సో గాయ్స్ మనకి ఇప్పుడు M188 రాబోతుంది అనేది మీకు అందరికీ తెలుసు. దాని స్పెషాలిటీస్ అనేది ఏవి ఉన్నాయో మనం ఈ వీడియోలో ఫుల్ క్లారిటీగా ఎక్స్ప్లెయిన్ చేసుకుందాము. ఇంకా ఈ వీడియోకి ఎవరు లైక్ చేయలేదో లైక్ చేయండి కొత్తగా చూస్తున్న వాళ్ళు సబ్స్క్రైబ్ చేయండి. బెల్ ఐకాన్ అయితే ఆన్లో పెట్టుకొని నేను పెట్టే ప్రతి వీడియో మీరు మిస్ కాకుండా చూస్తారు. ఇంకా మనం లేట్ చేయకుండా టాపిక్లోకి వెళ్ళిపోదాం. గన్నుకి స్పెషాలిటీస్ ఏవేవి ఉన్నాయో తెలుస్తున్నాయి కదా మనకు ఏవేవి మంచిగా ఉంటాయి అనేది నేను ఈ వీడియోలో మీకు ఇప్పుడు ఫుల్ క్లారిటీగా ఎక్స్ప్లెయిన్ చేస్తున్నాను. మనం లేట్ చేయకుండా టాపిక్లోకి వెళ్ళిపోదాం. ఇప్పుడు ఇక్కడ చూస్తున్నారు కదా స్క్రీన్పై చూస్తున్నారు కదా మనకు M188 ఇదైతే మనకు చాలా రేర్ అంటే రేర్ ఐటమ్. మనకి ఇది డబల్ డ్యామేజ్ సింగిల్ రేట్ ఆఫ్ ఫైర్లో రాబోతుంది మనకు. ఇది ఇక్కడ చూసుకున్నట్టయితే కానీ మనకు దీంట్లో మనకు మైనస్ అనేది మనకు రిలోడ్ మైనస్ ఉంది. మనకు అయితే ఇది చాలా రేర్ అంటే రేర్ ఐటమ్. మనకు ఫస్ట్ వన్ ఇక్కడ చూసుకున్నట్టయితే మనకు ఇది సెకండ్ వన్. ఇది కానీ చాలా రేర్ అంటే రేర్ ఐటమ్ లానే ఉంది మనకు. దీని ఎబిలిటీస్ మనకు సింగిల్ డ్యామేజ్ డబల్ రేంజ్. మనకి ఇది మూడోది చూసుకున్నట్టయితే సింగిల్ రేట్ ఆఫ్ ఫైర్ అక్వేవ్ డబల్ అక్వేవ్ ఉంది. ఇది కానీ మనకు చాలా అంటే చాలా బాగుంది. ఇక్కడ మీరు ఫోర్త్ వన్ చూసుకున్నట్టయితే ఇదేం నాకు అంతగా నచ్చలేదు. మీకు ఎలా ఉందో నాకు కామెంట్లో పెట్టండి. దీనికైతే డబల్ రీలోడ్ ఇచ్చినాడు, అక్వేవ్ మనకు మైనస్ ఇచ్చాడు. నాకైతే అంత నచ్చలేదన్న. మనకు రేర్ అంటే రేర్ ఐటమ్. మనకి ఇదే చాలా అంటే చాలా బాగుందన్న. మనకైతే ఈ గన్ స్కిన్ స్పెషాలిటీ ఏమనేది నేను మళ్ళీ చెప్తున్నాను. సింగిల్ డ్యామేజ్ డబల్ రేట్ ఆఫ్ ఫైర్ ఇది అయితే చాలా అంటే చాలా బాగుంది. ఇదైతే ఇప్పుడు వచ్చే గన్స్ కన్నా ఇదైతే చాలా హైలైట్ గన్ స్కిన్. ఈ వీడియో మీకు అందరికి అర్థమైందని అనుకుంటున్నాను. ఇంకా మీకు ఏమైనా డౌట్ ఉంటే కామెంట్లో పెట్టిన నేను ప్రతి ఒక్కరికి అయితే రిప్లై ఇస్తాను. ఇది మీకైతే ఇప్పుడు ప్రస్తుతానికైతే ఏ డౌట్ ఉంటుంది అంటే నేను చెప్తాను ఆ డౌట్. ఇది ఇప్పుడు వచ్చే ఇంక్యుబేటర్కా నెక్స్ట్ ఇంక్యుబేటర్కా అంటే ఇప్పుడు మనకు బండిల్ వస్తుందన్న ఇంక్యుబేటర్ బండిల్. దాని తర్వాత మనకైతే ఒక 1 వీక్ ఆర్ 10 డేస్ తర్వాత అయితే పక్కా మనకైతే వదులుతాడన్న. ఈ M188 అయితే అప్కమింగ్ అప్డేట్లు అయితే పక్కా అంటే పక్కా రాబోతుందన్న. ఇంకా ఈ వీడియోకి అయితే ఎవరు లైక్ చేయలేదో లైక్ చేయండి కొత్తగా చూసిన వాళ్ళు సబ్స్క్రైబ్ చేయండి. బెల్ ఐకాన్ అయితే ఆన్లో పెట్టుకున్నా నేను పెట్టే ప్రతి వీడియో మీరు మిస్ కాకుండా చూస్తారు. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.